ही मेरी जान है। तुझसा हंसी मैंने देखा ही नहीं, तेरी हर कदम में कोई जादू है। तेरे चेहरे का नूर मुझे देता है सुरूर, मेरा होश में भी दिल बेकाबू है। तू मेरा है नशा, तू मेरा है जुनून। Love you baby, call love you baby, call love you baby। मुझे अपनी बना ले कॉल ट्यून सोनिए। यादों ख्यालों में बातों में बस एक तू रहे। You are the one for me, ये बार बार दिल कहे। तुझसे मिलते ही मेरा सब्र खो जाता है, इतनी बेचैनियां भला कैसे ये दिल सहे। ऑल डे ऑल नाइट मैं तेरी बनके रहूं, मैं संग तेरे चलूं, तुझसे करार है। रात दिन मैं तुझे देखा करूं, तू मेरा इश्क है, तू ही मेरा प्यार है। तुझसा हंसी मैंने देखा ही नहीं, तेरी हर कदम में कोई जादू है। तेरे चेहरे का नूर मुझे देता है सुरूर, मेरा। আমি ভাবলাম একটা দুটো পটলও রাখারও থাকবে না, নষ্ট না যাতে, এক দুটো যেটা শুকিয়ে গেছে সেটা দিয়ে দিয়েছি। তো সেটাকে ভালো করে নড়াচড়া করে ভালো করে ভাজা ভাজা করে নেবো। তারপরে দেখেন এই যে স্বাদ মতন নুন দিয়ে দিচ্ছি, স্বাদ মতন নুন দিয়ে আরেকটু নড়াচড়া করে আরেকটু ভাজা করে নেবো। তারপরে এটা হয়ে গেলে গ্যাসটা নামিয়ে এই যে প্লেটে নামিয়ে নেবো। নামানোর পরে এটাকে ঠান্ডা হতে দেবো, তারপরে মিক্সি করে নিচ্ছে। এই যে হয়ে গেছে আমাদের মিক্সি করা। এবার আমরা ওই করাতেই সব পেস্ট মানে সবটা ঢেলে তারপরে এটাকে ভালো করে আরেকটু হাই ফ্লেমে ফুল গ্যাসে এটা ভালো করে কষানো নিতে হবে। যে ভালো করে কষানো যাবে, নড়াচড়া করে কষানো হয়ে গেলে দেখেন রঙটাও চেঞ্জ হয়ে গেছে, কতটা গাঢ় শক্ত হয়ে যাবে। আর বাস এই দেখেন বিলকুল এরকম হয়ে যাবে। তার 5 মিনিট পর রাখার পরে এত সুন্দর, তারপর থালা ভরে ভাত খান।